আমাদের দেশে কিছু কিছু এলাকাত দেখছি যে ফাগড়ি ছাড়ি দেইন, আর সবে অউ ফাগড়িত ধরলা, আর বাকি অকলরে কইলা একজনে আরেকজনর ফিটিত ধরিলাও। কথা কইন না। আস্তাগফিরুল্লাহ পড়াইবার জন্য রাসূলুল্লায় তো এই সিস্টেম কুনুদিন করেন নাই। মাতইন না। আর যদি করতাও, তাইলে রাসূলুল্লাহর রুমালে আর তুমার রুমালে সমান নি? মাতইন না। রাসূলুল্লাহর রুমাল আর তুমার রুমালে সমান নি? রাসূলের পাগড়ি আর তুমার পাগড়ি সমান নি? কথা কইন না। তে আমরার অনেকে ছাড়ি দেইন ফাগড়ি, আর বাকি অকলরে কইন, যেরা ফাগড়ি পাইরা না, এরা একজনে আরোজনর ফিটিত ধরিলাউক্কা। রসুলর সিস্টেমে অইছে নি? কথা কইন না। তো রসুলর সিস্টেমে যদি না অয়, তাইলে রসুলর আদবর খেলাফ অইছে না নি? রসুলুল্লাহর সঙ্গে আদবর খেলাফ অইছে না নি? মাতইন না। আরে ভাই, একটা ছাত্র যদি টিচারের ফর্মুলার বাইরে ক্লাসে কুনু কিছু করে, তে ছাত্ররে বেয়াদব কইয়া বার করি দেইন না নি? কথা কইন না। বেয়াদব কইয়া বার করি দেইন না নি? বার করি দেইন। রসুলের উম্মত হইয়া, রসুলের তরিকাত হইয়া তুমি তুমার আরেকটা তরিকা বার করলায়, ইটা রসুলের সঙ্গে আদাবের খেলাফ। কিসের খেলাফ? আমার ভাইরা, রসুলুল্লাহর জিন্দেগিতে সালাত আর সালামের নমুনা আছে, এইটা রাখিয়া তুমি তুমার নিজস্ব একটা সিস্টেম চালু করি দিলায়, করিয়া কইলায়, ই মিলাদ কিয়াম যেরা করে না, এরার বুলে রসুলুল্লাহর মহব্বত নাই, রসুলর মহব্বত নাই। মিলাদ আর কিয়াম যে করে না, ইগুইন্তর বুলে, ইগুইন্তে রসুল মানইন না, রসুলর মহব্বত নাই। তে তো কইতাম অইবো, সাহাবায়ে কেরামরও আছিল না তুমার সিস্টেমে, মাতইন না। আমার ভাইরা, বরং তুমার এইটা অইলো বিদআত। ইটা কি? এখন তুমি ইটারে হাসানা কইলাও, নাইলে আহসানা কইলাও, ইটা তুমি জানো। ইটা কিতা? বিদআত। ইটা কিতা? এখন বিদআত অকলরে ইস্তেহসান, মুস্তাহসান আর মুস্তাহাব কইয়া ইগুইন্তরে আপনার জাইজ করা শুরু অইছে। যত বেদাত অগুইন্তরে মুস্তাহাব কওয়া শুরু অইছে। এখন ইতারে যদি মুস্তাহাব কইয়া তুমি ফতোয়া দেওয়া শুরু করো, তে তো আরো কতদিন বাদে মাজার পূজারি ইগুইন্তে কইবা উরুস করাও মুস্তাহাব। মাতইন না? উরুস করাও কিতা? হে আরো তিনটা দলিল দেখাই দিলাইবো। আমি আর একটা বার করিয়া কইমু, আমারটা মুস্তাহাব। কথা কইন না? রাসূলুল্লাহর সঙ্গে আদব রক্ষা করতে হবে। তার মানে বিদআত যারা করে, এর প্রমাণ অইলো গি, এর মাধ্যমে তারা বুঝাইতো চায় যে দুরুদর ব্যাপারে রাসূলুল্লাহর সময় যেটা আছিল না, ইটা অপূরণ আছিল, আমরা পুরাইয়া দিয়ার। নাউজুবিল্লাহ। অখান নায় নি? কথা কইন না, অখান নি? এইটা সম্ভব হবে না ভাইরা আমার। যত বিদআত করা হয়, প্রত্যেকটা বিদআতের মাধ্যমে রাসূলুল্লাহর সঙ্গে বেয়াদবি করা হয়। জোরে কইন ঠিক কিনা? খুব খেয়াল করি হুনবা, বিদআতের মাধ্যমে রাসূলের সঙ্গে বেয়াদবি করা হয়। আল্লাহ পাক বলতেছেন, "لا تقدموا بين يدي الله ورسوله।" আল্লাহ এবং রসুলের কথার উপরে, আমলের উপরে, আল্লাহ এবং রসুলের বক্তব্য অথবা ফয়সালার উপরে, ফয়সালা তো দূরের কথা, প্রস্তাবও দেওয়া যাবে না।